ขอจุ้มไปมาแล้วนี่ตรงตามาเอี่ยมนี่มันได้ไงยังมาไว้ไงยังมาไปบ้านชมรมไว้ไงแต่บัดไปบนไงจังอะดังแต่เนี่ยแต่นักยังคลั่งมองดอกสลายยังครูดนะจางตุ๊กโอ้ไฮตัวเก็บบ้านชมรมลังลอยมองมองฉันอยู่ไปจนมาไปฉอนไข่กรองเก็บประโมบดมคเนียหายมาเนี่ยมาเนี่ยอสัตว์ปะกายปะกายฉลาดฉลาดเยอะตัวก็ท่าสมัติเพียบคลั่งต้องอ้อมองเกมินการประจมการไปเพียซ่าการบังคับหนูเรียนโอ้ให้กำอยู่ไปจนในมวยในมวยไหมบ้านล่างจะทั่วปัดมังหายเด็ดบุกคู่เกิดเป็นไม้โอ้ยกุศลตาเยอะตัวก็ท่าอ้อจ้ามองเยอะตัวก็หนูมาตรุกอยู่มองให้ไหมไปยังตัดล้อไปกรมเรียนล่างทั่วปัดมังหายอ่ะคือยังไปจึงอ้อปีสมัติเพียบอ้ายจังเกย์ให้เขาคเนี้ยกูเก็ตแต่ได้ฟังมาเยอะมองเนี่ยมองว่าบ้านเราอยู่บ้านมวยจำนวนอ้ายยังอัดผิวกับร้องดับใบโชว์รูมกูไปแจ้งแบบต่อติดเป็นแต่ไอเดียสำคัญนะปุ๊กนึกไปได้ยมตะมาจุ่มรวมเนาะคือยมมาเรียนสดบักพเนกบักจุ่มมาช้อนนั่นนะเยเตอร์บอมบานเตอร์คือสไตล์คอยมองเยเตอร์เอาไปเตอร์การปฏิทินนะคือสไตล์กรอยมองที่บมพอดสลายเห็นบางยมบ้านดำนากายยมสบายเจ็ดไปได้เคยไม่มาอากาศบ้านเห็นประตอตายหลวงในห้วยเยยจมูกยมกาเป็นไงมุนทวายยมเนื้อตะกัดนี่อืมคนไหนมาไงอ๋อสบายเจ็ดแมนเคงคนไหนสำหรับโก้บนวางว่าคนไหนบ้านในตายគេអត់ដឹងដែរគេចេះតែគិតថាតទៅមុខគួរធ្វើបែបណាទៀតប្រហែលគិតមើលកន្លែងនេះគេបើកមកក៏ជាទីតាំងបដាសន់អេវ៉ាអេវ៉ាន់ក៏យកមកពីផ្ទះគ្រូដូចខ្លួនឯងហើយនឹងបងតៃក៏មកជួយបរៀនអត់បានពេញមកហើយសាលានឹងនៅធ្វើការអីផ្សេងផ្សេងទៅមុខទៀតច្រើនហ្នឹងហើយគេក៏ចង់និយាយមួយខ្លួនឯងរឿងហ្នឹងដែរបកាសាលានេះឡើងវាមិនងាយស្រួលទេហើយធ្វើឲ្យវាដំណើរការបានយូរអង្វែងហើយថឹតថេរទៀតណាព្រោះតែពិបាកជាងនេះទៅទៀតហ៎ខ្លួនឯងគិតថាគេគួរធ្វើម៉េចប្រហែលជាយើងត្រូវគិតជំហានបន្ទាប់ហើយដើម្បីឲ្យសាលានេះដំណើរការបានដោយខ្លួនឯងហើយនៅឲ្យបានថឹតថេរតែចាំងខ្លួនឯងក៏អាចធ្វើចឹងបានរហូតដែរដោយគ្មានចំណូលសោះតែគេគិតថាដូចជាអសរសំឯងគេធ្វើការងារហ្នឹងដើម្បីជួយក្មេងៗជាការងារសង្គមហើយក៏ជាការងារស្ម័គ្រចិត្តដែរគេអត់គួរទាមទារចំណូលសម្រាប់ខ្លួនឯងតែទោះខ្លួនឯងចង់ជួយគេក៏ខ្លួនឯងត្រូវជួយខ្លួនឯងបានដែរគិតថាបើកដំណើរការសាលាហើយអីអីនឹងចប់សពគ្រប់ដឹងអីនៅមានរឿងច្រើនត្រូវគិតទៀតហើយទៅធ្វើការជំនួយទៀតហើយមើលទៅចឹងចាំអីជួយកុំភ័យមើលម៉ែណាអីអីជួយផ្ដោះជួយដល់សាលាញុំមែនអូយអីណាមានលុយច្រើនដល់ម្លឹងម្នាងតែអត់អីទេចាំអីជួយគិតរនឹកថាគួរធ្វើឲ្យម៉េចដើម្បីឲ្យសាលាម្នាងឯងហ្នឹងអាចទៅមកអួចបានលុយតដូចហ្នឹងចឹងអីសុំគិនតិចសិនណាអូអីតែឃើញហើយម្នាងនាងឯងមិនសាក់លបងដូចមាននាងក្តប់
โอ้มันเนียงไอ้เหรอแต่ลึกมุนนะอีเคยมันเนียงกระดับให้ปุ่มแม่เกินนะจีก้องดาวปุ่มโมวิพีกตีนปีน่ะพุ่มบ่อยเยอะนะช่วยจ่าจุรีโอ้การน้องอะอีเคยเกรอบันมาสินทักได้นะเนียงไอ้สารบองมือแต่ยังไม่คลานด้วยกระดับเออโอ้ยคลานติ๊กมือให้ยังเกาะมือกรมด้วยกระดับได้นึงอัดกรมกระดับตายมีนกรมรวยนี่อีไอ้นั่งให้ตะปีเนี่ยนั่งเหมือนปีเนี่ยนะหนึ่งถือบ้านเลยបណ្ដោះបណ្ដាហើយនឹងការបោះជំរំពួកយើងបានអភិវឌ្ឍគម្រោងអាជីវកម្មរបស់យើងសម្រាប់ការប្រកួតប្រជែងយើងក៏បានធ្វើបទបង្ហាញនៅវគ្គបេក្ខភាពដាច់ព្រាត់ដែរលើនឹងរងចាំតែគេប្រកាសលទ្ធផលទេតែអត់ដឹងថាយើងអាចឈានទៅដល់វគ្គដាច់ព្រាត់ឬក៏អត់ទេមែនការងារហិងខ្លួនហ่าតែហើយនិយាយចឹងណាឃើញក្រុមគេផ្សេងផ្សេងណាខ្លាំងខ្លាំងឲ្យប្រកាយប្រកាយទៀតឯងដូចជាអត់មានសង្ឃឹមសោះអើយយ៉ាងណាក៏យើងផឹងអស់ពីសមត្ថភាពហើយដែរបើជាប់ឬក៏ធ្លាក់ក៏វាមិនអីដែរមែនតាយ៉ាងហោចណាស់ក៏ក្តុបវាបានបាត់ភ្នែកចិត្តដែរហីវ៉ៃយាយមើលតែឯងស្លាប់មានណាឯងចង់បានន័យថាពួកម៉ែឯងហ្នឹងអស់ចិត្តកុំអាមភ័យខ្លួនឯងមើលបងបងនិយាយទៅខ្ញុំគិតថាក្រុមយើងក៏មានឱកាសច្រើនដែរទោះបីជាក្រុមគេមើលទៅរៀងខ្លាំងមែនតែក្រុមយើងក៏មិនសូវជាអន់ហ្នឹងហើយមើលមើលថ្ងៃធ្វើបទបង្ហាញបងតាំងនិយាយពីយកគណៈកម្មការឡើងស្ដាប់ដល់ចំហមាត់ហ្មងហើយបងដូរ៉េវិញរៀបចំអវ៉ាន់សម្ភារៈឡើងគ្រប់អត់មានខ្វះមួយហ្មងហើយបើចៃក្តឹបខ្ញុំវិញគឺថាក្លាហានស្វាហាប់ឡើងខ្ជូតហ្មងណាឡើងទីមីនតើមកណាអីក៏ស្មិតមែនអាកូនបើតែខុសចំនួនអូយបានកំលែងសាច់ឆានពេកយើងត្រូវគិតពីគម្រោងបន្តទៀតនេះបើសិនជាយើងអាចជាប់ទៅវគ្គផ្លាច់ព្រាត់តាតើយើងត្រូវអភិវឌ្ឍគម្រោងផែនការយើងនឹងបែបណាខ្លះទៀតវិភាកទានសាលាសុខសាន្តដើម្បីកុមារក៏ឆ្លងភូមិជេគ្រូមិនគេនៅវិញអីក៏ចម្លែកមែនមែនតាចម្លែកដោយពួកយើងទៀតរំដំណើរដោយហានខ្លានេះជាគ្រួសារសុខសាន្តវិភាកទានសាលាសុខសាន្តតាបីកុមារក៏ថ្លង់ភូមិជេកវិភាកទានសាលាសុខសាន្តតាបីកុមារក៏ថ្លង់ភូមិជេកអីធ្វើអញ្ចឹងសំនេះអីមានអីមិនសំអីថាសំគឺសំហើយហើយថ្ងៃហ្នឹងយើងធ្វើមិនខ្ចរយបានយ៉ាងតិច20ម៉ឺនចាំយើងទៅផ្ទះវិញណាមើលញញឹមឲ្យស្រស់ស្រាយញញឹមអញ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 ្ចឹងបេសកកម្មយើងចាប់ដើមពីពីកាទៀនសាលាដកសានដល់បីកុមារក៏ថ្លង់ភូមិជេកពីសាលាដកសានដល់បីកុមារក៏ថ្លង់ភូមិជេកពីកាទៀនសាលាដកសានចេះសហការ Hello Hello អូយកូនឡើងស្អាតអូនស្អាតចឹងចូលរួមវិភាកទានថ្លាសុខសាន្តអីអីជួយបន្តិចទៅអូជួយបន្តិចទៅអីតាមសធាតាមលទ្ធភាពណាអូអូចឹងទៅសិនណាជួយបន្តិចទៅអឺអត់អីទៅមុខតិចទៅមុខតិចវិភាកទានថ្លាសុខសាន្តដើម្បីកុមារក៏ឆ្លងបងអញជួយតាមនេះតាមសមត្ថភាពទៅបងណោះ
ช่วยโจรมช่วยขมิ้นยังอับช่วยต่ออะไรตัวมกติดต่อมาอะไรก็มาสังคมเนื้อมกติดไปเพียงกับเตียนสลาสักซันทำไปก็มาก็ตลังคุ้มเจไปเพียงกับเตียนสลาสักซันมือเองช่วยวิเพกเตียนแต่ละสอกซานนะช่วยขมิ้นๆบ้านจราหน่อยโอ้ยให้บ้านบอลจราตีตาให้ขมิ้นนึงนึกน้องพงเยอะไงยังช่วยบ่อยจากคลานนี่นะอาจเป็นเต็กมวยเอ้ยมิงตับรำร้อยก็บ้านไหนรำร้อยก็อาเต็กมวยเอ้ยบ่ก็อ่ะแต่ไม่ได้ต่อยังตะมุกนำไปกับแม่ก็ทลองเฮ้ยเนี่ยห้วยเรียบจ้ะเนี่ยห้วยดังอ๊อฟดังไงเก๋ได้เนี่ยเอื้อนนะลุยมีแบบพ่นช่องตีไรฮะเตี้ยต่ออืมอุ้ยใส่มาดองทั้งตึงติงตกขวางจูดจานจูดฉนังบัดอ๋อลิงถ้าไอ้ตะไม้ไปเองกระดารางพี่ยมทอดตกกระบัดอ๋อได้สงสัยตะจานนะโยตะปลาเนื้อสลาเห็นอ๋อให้มือตื้องเอาแต่ยางนี้ติดเตี้ยเนี่ยสมใบตะจานหกใบนั่งกอกเมียนได้มือตื้องเพื่อไม่ตะไม้ไปบากโกไปเตยกาหอยจูดขณีสันเตอร์เพื่อไม่บากขณีนกอไปกอฉนังลอยเมื่อตื้อจันเกณฑ์ตอนเห็บจำสลาเห็นนั่งสูบบัวซอยังก็มาช่วยเกณฑ์จังโหดบ้านได้ปกเปียจันโคลนไอ้เถิดแต่เห็นห่อลอยใจโคลนไอ้บ้ารบวลแต่หื้อสลาเห็นมาหมกจันไงคอยจะบาดจะยำคานี่จมือจันขยมสะตันยืดจมูกโกนเบอร์กลายรอเมียนไอ้ได้ช่วยโกนมาสาจังนี่ยงก็เกินจังได้ปกเปียหายมวยนี่ฮะมาวีไอ้ตั้งยืนจมูกเธอโอ้ยจับนะปกวีไอ้นี่โอ้ยท้องยันเนี่ยแม่เรื่องนี้ฮะจับมาแผลเฮ้ยลาเมื่อไงวองเงี้ยย้อยลอยตึมบ้านบ้าทงอ่ะตายังนั่งอ่ะดังตาซีใจพักตักมาดาวอยให้บ้านเลยมาไหนอีอีรอบสั้นดับแรมดับผมมุ้ยดับเปิลดับไว้ดับบุญตามมาเพย์ไอมาเพย์เมินโอ้ยมาเพย์เมินไอมาเพย์ป้อนโอ้ยดาวมาไงไอต้องมันปีเมินให้เจ้ามาสิเลียบไอโจมันยิ่งเคยยิ่งเคยละมาไงไอนะโอ้ยโจมาป้อนปราณร้อยน้องเมื่อตื้อบาดเตะมึงกายได้ไอ้บาดเกมมันโยไปได้ยำจังเฟยโอ้ยเนียงกลมอ้าอ๋อสงเข้ามือเตื้อเรียกซากำลังจัดบ้านลือนึกไอ้มึงก็ท่ายุ่งเถอะแกกำลังใบฉันเชื่อไงดังเตะจังอ่ะจังยังแต่เตะเวงซันเองจังยุ่งเคลียร์ใบอ่ะเต้าแม่หรอกระดับ
ตกการเงียกคนไหนสันนะให้ปกมหบายปกหบายยี่คนนี่บัสไรจังแต่ได้ไม่ใส่ครัวไหนบัดไหนจำเหม็นอดจำคนจันนึงตัดสันได้ไหมเบี้ยบัดจำไม่ปกเบี้ยหอบไปป่วยยมตกมหบายยี่ดังทาสมามาเกี่ยวมาพ้องหนึ่งยมมาไว้ยี่หยับยืนไหมก้อนรวมต้มนาดอยห้ามคลานี่เชื่อครูสาสงสารแน่ครูดูอัดเงยสูสับปกบัสรูลจังให้เกิดเวกรุบคนนี้หายก่อนการเงียดต้องออกนี้ปุ๊กตลอดเพื่อมารอบชนามาหายมุ่นปุ๊กบ้านเพื่อจะมีภูมิปุ๊กดังท่าเวียมแบนจะการเงียสูมาเนี่ยจิบเซ็งคนไหนตื่นแต่จับดังเพื่อเพียดเดียใต้หืองจิ่งดงชนำปอมบนหอยกางเปิลบอกปกด้วยไม่อุปสรรคจังพองเนี่ยนะถ้าอดกรอนตะปกมันโยมมันเย่เรื่องปุบะปกโยแต่เรื่องจุกเจมันเย่บ่เรื่องปลาเจไว้เนี่ยก่อนรอบพลิกเนาะเรื่องจุกเจตำรวจแต่การล้างมวยมวยเธอจำนายกำลังจำนายเปียบลีมันเต็มใจนะปกทรวงสารบองเรื่องจะชาร์มาให้บอกบองเจ้าก็ฉลาดนะจังปกติยังเถอะบอกบองแม่นี่ประกาศจะอดเลยก็ไหนเติมแต่จับประดานเธอเวียดีไม่ก็เติมดอกทอยเลื่อนอย่างนี้แต่ปุ๋งจ้องไอ้ก็ไหนเจ็ดทางทลายให้ฉบับลวกจริงนี่ตามปัดนะเอาไว้แต่ก็ไหนก็ปุ๋งเถื่อนนี่คือจะรื้อตรมตรายแต่ภายจะก็ไหนตรกาภายนาคาตื้อดาวแบบมาฉบับลวกพนักก็ไหนก็เติมก็ได้ท่าก็ต่อตะมุกคนไหนจ้องเอาเวียปลายคลายตะจีไอเตียดเอาเวียรู้บ้านประมาณชั่นน้ำให้เอาเวียเมียนไอประทายเตียดให้รู้ปีนุฮะคนไหนเธอจับนางเกิดท่าถ้าคนไหนกลัวเธอแบบนั้นนำไอแผ่นการถึงอ่อนุบาลเสมียนสลับเธอโดยสมุกสมัยดาวเลยปกตะบงยิ้มเกิดท่าขอนตะปากาธนาเรียนโต้มวยให้คือจับใต้บาจะมีหึงฉอนในเถิดกิดซ้ำซ้ำประดาประดาสันเตจำปุกช่วยกิดปุกช่วยแม่เนาะปุกหนึ่งช่วยบาสันจะมีไอ้ได้ปุกช่วยบ้านแต่เหม็นคนให้ดาวประมวยวายวันออกพิจารณ์ปลาจังเท่านะนะฮะยุบชะละฉับตะเกียงเตไอ้ก่อนนั้นก็ฮัทไปมาทางไหนได้ปุ๊กก็ตัดสินใจได้นะช้าปุ๊กตบตำตอนดังท่าเธอจับดามปีนาเต้นนะแต่เป็ดเคยปกมาช่วยชมแรงจังกบันทูสบายพิษมุกสมันคลาดได้ไม่ใกล้บ้องฮอตยังไงนังฮอตกายมันมานี่แต่ฮอตจะเฉินจริงกูต่ออาจจะจังบองจันยิ่งเรื่องมอมสั่งไอ้นังเงียบบอกบองแจวเลยบ้องกับเรื่องมอมโดยไอ้ยิ่งดับบ้องตบแต่จับดำเฟอร์บ้องเมียดำท่าประบายไอ้อารมณ์ดังไงท่าไอ้เขาบอกว่ามันอ่อนได้หึงบ้านั่งเชื่อทำบ้าไอ้ปัญญาหมอไอ้นั่งเสียไปต่ออักดับนี่ฮะ
มุกแค่ให้กับบารังเตียดงี้ดอกทอยมองอันกับด้วยขี้เหนียดได้แต่คำเชี่ยยิ้มให้ยศในเบียร์บ้านไอ้จังไอ้บองฟื้นมุกแค่กับบารังด้วยไอ้เมนบัดเธอบ้านกันดัดลอยโอ้มองอันจังไอ้ยิ้มให้แพะยิ้มช่วยเธอกับโรงไอ้มองไอ้งี้สมเพรศึกษาสมเพรศึกษาหึอ่ะลูกสนะฮัลโหลอติดนี่ลุยได้ให้ประดาต้นจมูกกระมวลมาเลียไทยมุ้นนะฮัลโหลจะนั่งมันแผ่มเลียได้บุ้ยฮะทำไมแม่ดิกระพุ่นน้ำเรือไอ้ประกาศกองธนียกีแต่ตะโบงอ่ะไอ้เธอเยอะลุยหมดดักใครมาเลียนเตี้ยสันตัวใบดอกลุยจะนั่งแผ่เลียนตัวเองบ้านเออแน่แต่เยอะมีนลุยแถมเลียนเตี้ยพอน่ะยี่หยันนี่หาจ้องดอกลุยจะนั่งไงไอ้เธอรกใช้เกสันเมาจำดอกวางแผ่เลียนเฮ้ยจำโยตะซองเกวิ่งอยู่หอดฉลาดซะเออจังกับบ้านไงจำยิงตะโหอ่ะบ้านได้จังไอ้ฉันอยากมีอะไรនៅបណ្ដាកុំនៅបណ្ដោយយើងជាយុវជនយុវជនជំនាន់ក្រោយអ្វីដែលចេះចាំកុំធ្វើពងើយកុំនៅកន្តើយយើងធ្វើវាឲ្យហើយកុំនៅធ្វើហើយយើងជាទំពាំងស្ដោះទៅសៃរួមរំគ្នាពួនដៃជួយសង្គមជាតិឲ្យមានតម្លៃរួមពេលសម័យរួមជួយស្នា